వచ్చిందా కోపం? ఎంత నొక్కపడ్డ నిత్యమైంది. ఏ చంద్రబాబు నిన్ను నమ్మని వాడు నిర్మూలమైపోవు. ఆశ మనకన్న మాట అంత అలుకెళ్ళదు. పోనీ పొరపాటు సుఖిచేటి ఎదులకు వచ్చినాడు. నేను చూసినాను. వీధి గుమ్మమున వచ్చినతో మీ అమ్మ కంటపడవలసి వచ్చునని పెరట గుమ్మపు కడకు వచ్చేసరికి బయటకు వచ్చినాడు. ఆ పాటను నన్ను చూసి అతను చూసి నేను తెల్లబోయినాను. అంత అతనికి అనుమానం కలుపుకుంటున్నట్లు కోడికి మన అడుగులతో కొంత దూరం ఎంత వెళ్ళినాను. అడిగినాను, మేలు కొరకు వచ్చినానని చెప్పినాడు. నా సందేహం చెప్పిన కోపించుకో కదా. శబాస్, ఇది మాట. ఇప్పుడు చెబుతున్నా నేను. మేలు కొరకు వచ్చిన వాడు విచ్చలవిడిగా వీధుకు మనకోక బెదరుతూ బెదరదాడి పోతే అని నా సందేహం. అదిగో మొహం చిట్లిస్తున్నావు. అప్పుడే వచ్చింది రా కోపం. ఏది మొహం?